วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงเด้อค่ะ เจ๊ปากแดงวันที่ 17 ที่ผ่านมา 079 สามตัวบน 50 ล่าง ต้องขอโทษขออภัยแทนเจ๊ปากแดงเด้อค่ะพี่น้องเอฟซี ผู้เพิ่นที่ตามเจ๊ปากแดง เอฟซีเพิ่น ขอโทษขออภัยแทนเพิ่นค่ะ บ่เดินบ่เข้า หลุดไปเนาะพี่น้อง สองงวดติด เจ๊ตาให้เบิ่งกะเข้าไปวิ่งรูดตัวเดียวค่ะ สองงวด เอามาตามต่อไปใหม่ค่ะ ขอโทษขออภัยแทนเพิ่นเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง พี่น้อง มีเข้ามีหลุดเนาะ ขออภัยหลายๆ คันหลุดไป เฮาก็มาไปใหม่ แนวทางใหม่เพิ่นให้มาแล้วค่ะ เจ๊ปากแดง มาตามกันต่อเนาะค่ะ เอฟซีเตรียมแคปหน้าจอ ไผจะต่อกับเจ๊ปากแดงเนาะค่ะ คลิปนี้จะมีอยู่เจ็ดเซียนดังเด้อค่ะพี่น้อง จะมีเจ๊ปากแดง ล็อกเทียนทะเล เลขล็อก เลขลับน้ำโสม เลขล็อกหนองบัวค่ะ แล้วก็ อ.เพชร ช.ชัยชาญค่ะ เจ็ดเซียนดัง คือเก่าค่ะคลิปนี้ เจ็ดเซียนดัง ไผอยู่ในใจ อ่านชื่อไปแล้ว มีไผตาม ชอบของผู้ใดก็เตรียมตัวแคปหน้าจอไว้ เตรียมจัดพิจารณาเนาะพี่น้อง มาเบิ่งมาชมไปนำกันนี่ล่ะ กับเจ๊ตา เจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 5 สองตัวกับสี่หาง 65 64 51 52 ค่ะ เบิ้ลเพิ่นให้หางเดียวเด้อค่ะ 66 สามตัวสองหางค่ะ สามตัวสองหาง 564 652 วิ่งรูดเพิ่นเด่นท่อกัน 6 กับ 4 ค่ะ สองตัวเด่นเท่ากัน วิ่งรูด 65 กับ 52 ค่ะ เน้นสองหาง 652 สามตัวหางเดียวค่ะ เจ๊ปากแดง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ พอลาวออกปุ๊บเพิ่นก็ส่งมาให้ปั๊บนะคะ เจ๊ปากแดง ล็อกเทียนทะเลค่ะ วิ่งรูดเพิ่นเข้าไปตัวหนึ่งอยู่เด้อค่ะ ประวัติของเทียนทะเล ลาวพัฒนาวันที่ 17 ออก 079 50 ล่างเนาะค่ะ 5 ตัวเดียวเพิ่นเข้าไป เจ๊ตาให้เบิ่งอีกประวัติเพิ่น หลุดไปทั้งสองงวดพี่น้อง ชัดเจน หลุดแล้วหลุดเลย สองงวดติด สองตัวบ่มาบ่เดิน กราบขอโทษขออภัยแทนล็อกเทียนทะเลเนาะพี่น้อง ขออภัยแทนเพิ่น เอฟซีทุกท่านที่เข้ามา เอามาไปใหม่ตามต่อค่ะ วันที่ 20 เป็นวันจันทร์ เป็นวันจันทร์ ลาวพัฒนาออกเนาะพี่น้อง วิ่งรูดของเพิ่น เทียนทะเลให้มา 4 กับ 8 ค่ะ สองตัวสี่หาง 49 48 85 86 เบิ้ลค่ะ 44 กับ 88 สามตัวค่ะ สองหาง ให้สองหางนี่พี่น้อง สามตัวงวดนี่ 486 448 ค่ะ สองตัวก็วิ่งรูดเด่นทั้งสองตัวค่ะ 4 กับ 8 เด่นเท่ากัน สองตัวเพิ่นเน้น 48 กับ 86 ค่ะ สามตัวเน้นหางเดียว 448 ค่ะ เอาไผจะตามต่อกับล็อกเทียนทะเล ก็แคปหน้าจอไว้ค่ะพี่น้อง พิจารณาใหม่ แคปหน้าจอไว้เนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา อยู่นำกันมาโดนแล้วค่ะ ล็อกเทียนทะเล กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาไปต่อกับเลขลับน้ำโสมค่ะพี่น้อง เลขลับน้ำโสมก็หลุดไป กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ 079 สามตัวบน 50 ล่าง เอามาเบิ่งอีก เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ ประวัติ เบิ่งสองงวดค่ะ วิ่งรูดเข้าไปวันที่ 13 ตัวหนึ่ง 6 บน ให้เบิ่งสองงวดเนาะ เพื่อบ่เป็นการเสียเวลา สองงวดค่ะ หลุดแล้วหลุดเลยเนาะ เลขลับนามโสม มาไปต่อวันจันทร์ค่ะ วันที่ 20 วิ่งรูดเพิ่นให้มา 6 กับ 8 สองโตค่ะ สองโตสี่หาง 61 60 83 82 เบิ้ล 66 ค่ะ สามโตสองหาง 682 861 ค่ะ วิ่งรูดเพิ่นให้มา 6 เด่นตัวเดียวเด้อค่ะ รอง 8 เน้น 61 กับ 82 เบิ้ล 66 พี่น้องจับตามองไว้ มาดีๆ เลขเบิ้ลช่วงนี้ ลาวพัฒนา 861 ค่ะ สามตัว เน้นหางเดียว เลขลับนามโสม กราบขอบบุญขอบคุณเลขลับนามโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้ไปพิจารณา มื้อวันจันทร์เนาะค่ะ วันจันทร์ 2 ทุ่มครึ่งไปต่อกับลาวพัฒนาเนาะ ชอบเซียนใดมักเซียนใดก็แคปหน้าจอไว้ค่ะพี่น้อง แคปไว้ไปพิจารณา มักของผู้ใด เลขล็อกหนองบัวค่ะ ล็อกหนองบัวเข้าอยู่เด้อพี่น้องเอฟซี ล็อกหนองบัวเป็นจั่งใดน้อค่ะ มีไผตามบ่น้อ มีไผได้ไผหมานบ่น้อ หลุดดูหลายก็บ่ได้ตามละเจ้ ตาตามบ่ไหวว่าติ ออกมางวดใดเงิบเลยบ่ตามว่าติบ่ ก็แม่นอยู่เนาะพี่น้องเนาะ ธรรมดาเนาะ แนวทางอะไรก็เกิดขึ้นได้ ตามบ่ไหวเฮาก็หยุดพักผ่อน เบิ่งไปซมไป งวดใหม่นี่ก็พิจารณาเบิ่งใหม่ค่ะ ผู้ใดหยุดโดนแล้ว พักผ่อนโดนก็มาเบิ่งใหม่เด้อค่ะ กับเลขล็อกไอ้หนองบัวเนาะ เจ๊ตาจะให้เบิ่งอีกงวดหนึ่งก่อน เอามาอยู่เด้อพี่น้อง บ่ทันหลุดเด้อ วันที่ 13 ก็มาอยู่ค่ะ วิ่งรูดตัวหนึ่ง แล้วก็วันที่ 17 ก็เข้าตัวหนึ่งคือ 079 สามตัวบน 50 ล่างค่ะ เพิ่นเข้าไป 05 ตัวเน้นตัวเจาะเด้อค่ะ เลขล็อกหนองบัว เอฟซีล็อกหนองบัว พิจารณาใหม่ แนวทางมาแล้วค่ะ เอามาแล้ว ไผจะแก้มือ แก้มือใหม่กับเลขล็อกหนองบัว วิ่งรูดเพิ่นให้มา 3 กับ 5 ค่ะ 3 กับ 5 สองตัวสี่หางค่ะ 31 30 53 54 เบิ้ลค่ะ 33 สามตัวสองหาง 354 335 ค่ะ วิ่งรูดเพิ่นท่อกันเด้อค่ะพี่น้อง บ่มีวงกลม เพิ่นบ่เด่นให้ บ่เด่นให้ เพิ่นเน้นมาแต่สองหางค่ะ 31 กับ 53 สามตัวเน้นหางเดียวค่ะ 354 หางเดียวเด้อค่ะ ล็อกหนองบัว ไผจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อเป็นของไผ เป็นของไผ อ.เพชรค่ะ ของ อ.เพชร แนวทางของเพิ่นวันที่ 17 สองตัวหลุดไปเนาะพี่น้อง 079 สามตัวบนค่ะ 50 ล่าง ของเพิ่นเข้าตัวเดียวพี่น้อง สองตัวมาหนึ่งตัวเนาะ สองตัวมาหนึ่งตัว อ.เพชร ประวัติเพิ่น หลุดทั้งสองงวดพี่น้อง สองตัว ก็ขอโทษขออภัยค่ะ ครับ ขอโทษขออภัยแทนเพิ่น แทน อ.เพชรเนาะค่ะ แนวทางเพิ่นบ่เข้าบ่เดิน ครับ ขออภัย มาตามต่อไปใหม่ค่ะ ไผจะไปใหม่กับ อ.เพชร วิ่งรูดมาค่ะ 8 กับ 7 สองตัวสี่หาง 87 86 75 74 ค่ะ เบิ้ล 88 กับ 77 สามตัวสองหางค่ะ 875 786 วิ่งรูดเพิ่นให้มา 8 กับ 7 เด่นเท่ากันค่ะ เน้นสองหาง 87 กับ 75 สามตัวบ่มีเน้นเด้อค่ะพี่น้อง บ่มีเน้น ท่อกันค่ะ 875 ไม่มีเน้น ท่อกัน ชอบไอ้หางใดก็จัดหางนั่นค่ะ เพิ่นบ่เน้นให้มา ไปต่อค่ะ กราบขอบบุญขอบคุณ อ.เพชร ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา ช.ชัยชาญค่ะ เอาเอฟซี ช.ชัยชาญเป็นจั่งใดพี่น้อง ได้ตามเพิ่นบ่ เอฟซีเพิ่นหนีหายไปจากเพิ่นไปน้อ เอฟซีที่รอคอยที่ถามหา 079 ค่ะ สามตัวบน 50 ล่าง วันที่ 17 ที่ผ่านมา สองตัวมาหนึ่งตัวค่ะพี่น้อง เพิ่นเข้าไปห้าเนาะ เพิ่นวงกลมให้อยู่ เพิ่นเด่นห้า ก็มาอยู่ หลุดไปทั้งสองงวดพี่น้อง ชัดเจน บ่แม่นตอนออกค่ะ ช่องเจ๊ตา หลุดแล้วหลุดเลยค่ะ เอฟซี พี่น้องป้องปายทุกท่านเนาะ เบิ่งชัดเจนเห็นนำกันค่ะ เพราะว่าจะหลุดจักงวดเข้าจักงวด ได้เห็นได้พิจารณาไปนำกัน แนวทางใหม่แนวทางเก่าเนาะพี่น้อง เอา ช.ชัยชาญค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 8 กับ 1 วิ่งรูดสองตัวสี่หางค่ะ 86 87 15 14 เบิ้ล 88 กับ 11 สามตัวสามหางค่ะ 815 187 886 วิ่งรูดเด่นท่อกันเด้อค่ะ 8 กับ 1 สองตัวเน้นสองหางค่ะ 87 กับ 15 สามตัวเน้นหางเดียว 815 ช.ชัยชาญ ไผจะต่อกับเพิ่นแคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ ไปต่อกันวันจันทร์ที่ 20 เนาะค่ะ วันที่ 20 เมษา ช่วงนี้ก็พักเสาร์อาทิตย์เนาะพี่น้อง พักเสาร์อาทิตย์ คลิปนี้ขอให้พี่น้องโชคดีมีความสุขค่ะ สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ